హలో పేరెంట్స్. మీకున్న ఇంకొక కామన్ డౌట్ ఏంటంటే, హై ఫీవర్ వచ్చినప్పుడు ఈ 5 అపోహలనేవి చాలా కామన్‌గా చూస్తూ ఉంటాం. ఫస్ట్ అపోహ ఏంటంటే, హై ఫీవర్ ఉన్న వెంటనే చాలా హైయర్ యాంటీబయాటిక్ ఆర్ యాంటీబయాటిక్ డెఫినిట్‌గా వాడాలి అని. సో, లాస్ట్ వీడియోలో కూడా నేను చెప్పినట్టు ఫీవర్‌కి కారణాలు గనుక చూసుకున్నట్టయితే 70-80% ఆఫ్ కిడ్స్‌లో వచ్చే ఫీవర్‌కి వైరల్ ఫీవర్స్ కారణం. అంటే సింపుల్ రొంప జ్వరాలు, లేకపోతే 1 ఆర్ 2 వామిటింగ్స్ అండ్ విరోచనాలు ఆర్ చిన్న చిన్న ర్యాషెస్‌తో పాటు వచ్చే జ్వరాలే ఎక్కువ శాతం ఉంటాయి కాబట్టి, వీటిలో ఎటువంటి యాంటీబయాటిక్స్ అవసరం ఉండదు. అండ్ ఫీవర్ డిగ్రీతో మనం ఇది బ్యాక్టీరియలా, వైరలా అని చెప్పడానికి వీలుండదు కాబట్టి, ఓన్లీ డిగ్రీ ఆఫ్ ఫీవర్ చూసి యాంటీబయాటిక్స్ అనేది స్టార్ట్ చేయడం అన్నది చాలా తప్పు. అంటే 103 ఫీవర్ ఉంది కాబట్టి యాంటీబయాటిక్స్ స్టార్ట్ చేశాము, అలా అనడం చాలా తప్పు. కారణంతో మాత్రమే వెళ్ళాల్సి ఉంటుంది. సెకండ్ అపోహ ఏంటంటే, హై ఫీవర్ ఉంటే చాలామంది పేరెంట్స్‌కి భయం ఏంటంటే ఫిట్స్ వస్తాయేమో అని. సో, ఇది కామన్‌గా వినే ఉంటారు వాళ్ళ ఫ్యామిలీలోనో, ఫ్రెండ్స్‌లోనో చెప్పుకోవడం, ఇలా హై ఫీవర్ వచ్చినప్పుడు ఫిట్స్ వచ్చాయని. అఫ్‌కోర్స్ ఫీవర్‌లో ఫిట్స్ అనేది చిన్న పిల్లల్లో కామనే. అది ఎంత కామన్ అంటే 100 మంది పిల్లల్లో మినిమమ్ 5గురికి వచ్చుంటాయి చిన్నప్పుడు, 5 ఏళ్ల లోపు. బట్ ఎట్ ద సేమ్ టైమ్ డిగ్రీ ఆఫ్ ఫీవర్‌తో దానికి సంబంధం లేదు. అంటే 103 ఫీవర్ ఉంటే ఫీవర్‌లో ఫిట్స్ వచ్చాయని, 104 ఉంటే వచ్చాయని అలా ఉండదు. వాళ్ళకి గనక ఆ టెండెన్సీ ఉన్న పిల్లలైతే ఈవెన్ 99, 100 టచ్ అయినప్పుడు కూడా వాళ్ళకొచ్చే అవకాశం ఉంటుంది. సో, డిగ్రీ ఆఫ్ ఫీవర్ వల్ల ఫిట్స్ రావడం అన్నది జరగదు. ఆ టెండెన్సీ ఉన్న వాళ్ళకి ఈవెన్ లోవర్ సైడ్ ఉన్న దాంట్లో ఫిట్ రావచ్చు. సో, అది చూసి కంగారు పడాల్సిన అవసరం లేదు. థర్డ్ మిత్ ఏంటంటే ఫీవర్ హైగా ఉన్న పిల్లల్లో మేము మెడిసిన్ ఏస్తున్నామండి, అది ఫీవర్ తగ్గుతుంది. బట్ మళ్ళీ 5-6 అవర్స్ తర్వాత వచ్చేస్తుంది. అంటే మెడిసిన్ పనిచేయట్లేదా అని. సో, మీరు అర్థం చేసుకోవాల్సింది ఏంటంటే, మీరు ఏదైతే మెడిసిన్ వేస్తున్నామంటున్నారో, ఇట్ కుడ్ బి మోస్ట్‌లీ పారాసెటమాల్, వేరే వేరే కంపెనీల పేర్లతో ఉంటాయి. అంటే క్రోసిన్ అని ఉంటుంది, ఫెవగో, పారాసెటమాల్, P250, డోలో 50, 500 ఇవన్నీ కూడా పారాసెటమాల్ మందులే. అలాగే కొంచెం హైయర్ కాంబినేషన్ అంటే ఐబిజెసిక్ అని, ఐబిజెసిక్ ప్లస్ అని, కాంబిఫ్లామ్, మెఫ్టాల్పీ, మెఫినిమిక్ యాసిడ్, ఇవన్నీ కొంచెం హయ్యర్ డ్రగ్స్. అంటే కొంచెం ఫాస్ట్‌గా ఫీవర్‌ని తగ్గించే మెడిసిన్ ఉంటుంది. బట్ వాటెవర్ ఇట్ ఈస్, ఈ 2 గ్రూప్స్ కూడా వాటి పని ఏంటంటే జస్ట్ హై టెంపరేచర్‌ని నార్మల్‌కి తీసుకురావడం మాత్రమే. అవి లోపల కారణాన్ని సెట్ చేయవు. అంటే ఫర్ ఎగ్జాంపుల్ ఆ జ్వరం మలేరియాతో కూడిన జ్వరం అనుకోండి. అది మనం మలేరియాని ట్రీట్ చేసే వరకు కూడా ఆ జ్వరం వస్తూనే ఉంటుంది. ఒకవేళ అది రొంప జ్వరం అనుకోండి, 1 ఆర్ 2 డేస్‌లో ఆ రొంప తగ్గినప్పుడు ఆ జ్వరం వెళ్ళిపోతుంది. ఈ మందుల యాక్షన్ మాత్రం ఓన్లీ మాక్సిమం 4-6 అవర్స్ లోపే ఉంటుంది. సో, మళ్ళీ 6 అవర్స్ తర్వాత వాళ్ళకి ఫీవర్ రావడం అన్నది సహజమే. సో, అది చూసి భయపడొద్దు. ఇది సింప్టమాటిక్ రిలీఫ్ మెడికేషన్ అంటాం. అంటే 103, 104 ఫీవర్ ఉంటే కిడ్ చాలా చిరాకుగా ఉంటాడు, చాలా డల్‌గా ఉంటాడు కాబట్టి మనం ఆ ఫీవర్‌ని తగ్గించడానికి, కొద్దిగా బెటర్ ఫీల్ అవ్వడానికి మాత్రమే ఆ మెడిసిన్‌ని వాడుతున్నాం. ఫోర్త్ మిత్ ఏంటంటే ఈ ఫీవర్స్‌లో వచ్చేది, ఫీవర్స్ వచ్చిన వెంటనే మనం బ్లడ్ టెస్ట్ చేయించాలా అని. సో, దీని గురించి నేను ఇంకో వీడియోలో డీటెయిల్‌గా చెప్తాను బ్లడ్ టెస్ట్ గురించి. బట్ నో. బ్లడ్ టెస్ట్ అనేవి ఎప్పుడు ఇంపార్టెంట్ అంటే, మీకు జ్వరానికి కారణం కనిపించట్లేదు. అంటే అదొక ఇన్వెస్టిగేటివ్ ఆఫీసర్ లాగా. మీకు కారణం ఎదురుగుండానే ఉందనుకోండి, ముక్కు కారుతున్న పిల్లోడిలో అసలు ఏ బ్లడ్ టెస్ట్ మనం చేయించాల్సిన అవసరం లేదు. గొంతు బొంగురుపోయి, గొంతు ఎర్రబడిపోయి, మనం టార్చ్ చేసి చూస్తే రెడ్‌గా ఉన్న త్రోట్‌లో మనం ఏ బ్లడ్ టెస్ట్ చేయాల్సిన అవసరం లేదు. అదే కొన్ని రకాల పొక్కులు చాలా క్లాసికల్‌గా చికెన్ పాక్స్ లాంటి ర్యాష్ వచ్చిన పిల్లల్లో, లేకపోతే ఇప్పుడు హెచ్ఎఫ్ఎం అంటున్నాం, హ్యాండ్, ఫుట్, మౌత్ డిసీజ్ అంటున్నాం. చిన్న చిన్న పొక్కులు హ్యాండ్స్ మీద, లెగ్స్ మీద, గొంతులో ఉంటాయి. ఇలాంటి కేసెస్‌లో వెరీ ఆబ్వియస్ ఇదే కారణం అని తెలుస్తున్నప్పుడు మనం బ్లడ్ టెస్ట్ చేయించాల్సిన అవసరం లేదు. డిగ్రీ ఆఫ్ ఫీవర్‌తో దీనికి సంబంధం లేదు. కారణం తెలియనప్పుడు మాత్రమే మనం బ్లడ్ టెస్ట్ హెల్ప్ అనేది తీసుకోవాల్సి ఉంటుంది. అండ్ ఫిఫ్త్ అపోహ ఏంటంటే, ఎక్కువ సార్లు ఫీవర్ వస్తుంది కాబట్టి వీళ్ళకి ఇమ్యూనిటీ తక్కువ ఉందేమో అని. సో, నేను లాస్ట్ టైం వీడియోలో చెప్పినట్టు 5-6 ఎపిసోడ్స్ ఆఫ్ ఫీవర్స్ విత్ రొంప, దగ్గు ఆర్ మైల్డ్ విరోచనాలు, వాంతులు అనేవి చాలా కామన్. అందరు పిల్లలు ఆ స్టేజ్ దాటుకుని మాత్రమే ఇమ్యూనిటీని తెచ్చుకుంటారు. సో, ఎక్కువగా కంగారు పడొద్దు వీళ్ళ ఇమ్యూనిటీ లేదేమో అని. ఇమ్యూనిటీ లేని పిల్లలంటే వాళ్ళు ఎలా ఉండాలి అంటే, చాలా సివియర్ కైండ్ ఆఫ్ ఇన్ఫెక్షన్స్ అవుతూ ఉండాలి. అంటే న్యూమోనియాస్ లాంటివి ఫామ్ అవ్వడం, లేకపోతే ఎక్కడైనా చీమ్ లాంటిది గడ్డగట్టడం, అలాంటిది ఉంటే తప్ప మనం జనరల్ రొంపలు ఎక్కువ వస్తున్నాయి కాబట్టి వీళ్ళకి ఇమ్యూనిటీ లేదు అనుకోవడానికి వీల్లేదు. ఇది వెరీ నార్మల్ ఫేజ్ ఇన్ ఎవ్రీబడీస్ చైల్డ్‌హుడ్. సో, ఎక్కువగా కంగారు పడకండి ఫీవర్ వచ్చిందని. 48 అవర్స్ వరకు సింప్టమాటిక్ మెడికేషన్‌తో ట్రై చేయొచ్చు. బియాండ్ 48 అవర్స్ ఫీవర్ ఉన్నా,
లేదు పిల్లలు చాలా మగతగా ఉంటున్నా, లేదు ఫీవర్ తగ్గిన తర్వాత కూడా వాళ్ళు యాక్టివ్‌గా లేకుంటే. ఇది వెరీ ఇంపార్టెంట్ పాయింట్. ఎందుకంటే చాలామంది చెప్పేది ఏంటంటే ఫీవర్‌లో డల్‌గా ములుగుతూ ఉన్నాడండి. బట్ ఫీవర్ తగ్గగానే ఆడుకుంటున్నాడండి. సో దట్ ఈస్ ఇట్ పర్ఫెక్ట్. సో ఫీవర్ తగ్గిన వెంటనే చైల్డ్ ఆడుకుంటున్నాడు అంటే వాడికి పెద్ద టాక్సిక్‌గా ఉండే డిసీజెస్ ఏమీ లేవనే అర్థం. సో ఐ హోప్ ఇది కొద్దిగా హెల్ప్ అయింది మీ కంగారు తగ్గించడానికి అనుకుంటాను. ఇంకో టాపిక్‌తో నెక్స్ట్ వీడియోలో కలుద్దాం.